마음의 한 조각을 위해 지나간 소음은 뒤로 당신의 시간은 평온하게 오늘 하루도 애쓴 당신을 위해 밤의 한 조각을 내어드립니다. 안녕하세요. 당신의 마음 속에 평온한 풍경을 그려드립니다. 그대에게 그려주는 시간, 시입니다. 안개가 자욱하게 내려앉은 숲속 시냇가에 홀로 앉아있다고 상상해 보세요. 오늘 우리가 함께 나눌 이야기는 한국 문학의 어머니, 박완서 작가님의 따뜻한 시선입니다. 작가님은 생전에 이런 말씀을 하셨습니다. 나이가 드니 비로소 나 자신에게 관대해지는 법을 배웠다고요. 우리는 참 오래도록 자신에게 인색했습니다. 남에게는 너그러우면서도 정작 나에게는 나의 선채찍을 들고 있진 않았나요? 오늘 이 잔잔한 시냇물 소리에 그 무거운 마음의 짐을 잠시 내려놓으려 합니다. 앞으로의 시간 동안 당신은 그저 흘러가는 물소리처럼 존재하기만 하면 됩니다. 아무것도 증명할 필요 없고 아무것도 해낼 필요 없는 시간입니다. 박완서 작가님의 수필 속에는 우리네 삶의 옹이들이 고스란히 담겨 있습니다. 그분은 우리에게 억지스러운 긍정이나 완벽을 강요하지 않습니다. 그저 살다 보니 알게 되는 것들, 견디다 보니 귀해지는 것들에 대해 이야기하시죠. 내 나이가 되면 잘난 사람도 못난 사람도 그저 한 줄기 바람 앞에 풀잎 같다는 걸 알게 된다는 그 말씀은 오늘을 사는 우리에게 큰 울림을 줍니다. 20대에서 40대의 시간을 치열하게 살아가는 당신에게 세상은 늘 무언가를 더 채우라고 요구합니다. 더 높은 성과, 더 나은 연봉, 남들에게 뒤처지지 않는 사회적 위치까지 말입니다. 하지만 이 흐린 숲의 시냇물은 당신에게 아무것도 묻지 않습니다. 그저 바위 사이를 지나며 제 갈 길을 묵묵히 갈 뿐이죠. 우리는 왜 그토록 자신에게 엄격해야만 했을까요? 아마도 뒤처지는 것에 대한 두려움 혹은 누군가에게 인정받고 싶다는 간절함 때문이었을지도 모릅니다. 하지만 작가님은 우리에게 말씀하십니다. 남의 눈에 비친 나보다 내 눈에 비친 내가 더 소중하다는 것을요. 잠시 눈을 감고 시냇물 소리에 집중해 보세요. 당신의 해묵은 걱정들이 차가운 물결에 씻겨 천천히 내려갑니다. 오늘 하루 참 애썼다. 그만하면 충분하다. 이 짧은 한마디를 나 자신에게 건네주는 연습을 시작해 보세요. 나에게 관대해진다는 건 결코 게으름을 피우는 것이 아니라 다음 걸음을 건강하게 내딛기 위해 나를 지키는 가장 용기 있고 지혜로운 선택입니다. 행복은 누군가 가져다주는 선물이 아니라 내가 나 자신과 화해할 때 비로소 찾아오는 평화입니다. 지금 이 순간 당신은 당신 자신과 진심으로 화해하고 있나요? 아니면 여전히 스스로를 다그치며 날선 채찍질을 멈추지 못하고 있나요? 삶의 무게는 내가 짊어진 짐의 절대적인 크기가 아니라 그 짐을 바라보는 내 마음의 여백과 시선에 달려 있습니다. 작가님은
상처를 억지로 외면하지 않았습니다. 오히려 그 상처의 결을 가만히 손으로 매만지며 그리움은 삶을 지탱하는 가장 정직한 동력이라고 하셨죠. 아픔이 있다는 건 살아있다는 생생한 증거이고, 그리움이 있다는 건 사랑할 대상이 있었다는 생의 축복이라는 그 문장을 가만히 마음속으로 읊조려 봅니다. 지금 마음이 허전하거나 흐린 날씨처럼 낮게 가라앉아 있다면 그것을 억지로 밝게 끌어올리려 애쓰지 마세요. 흐린 날의 시냇물은 그 자체로 고요하고 깊은 멋이 있는 법입니다. 맑은 날에는 너무 눈부셔 보이지 않던 바위 틈의 파릇한 이끼와 몽환적인 물안개의 신비로움이 이제야 보이기 시작합니다. 당신의 삶도 그렇습니다. 슬픔과 흐린 날이 있어야 비로소 내면의 깊은 소리에 귀를 기울일 수 있습니다. 박완서 작가님이 전하는 따뜻한 시선으로 당신의 오늘을 다시 한번 가만히 바라봐 주세요. 그래, 그럴 수도 있지. 나도 사람인걸. 실수할 수도 있고 지칠 수도 있는 거야. 스스로를 용서하는 일은 타인을 용서하는 일보다 훨씬 어렵지만 그만큼 우리 삶을 자유롭게 만드는 값진 일입니다. 우리가 우리 자신에게 조금만 더 너그러워질 수 있다면 세상의 날카로운 소음은 한결 부드럽게 들릴 것입니다. 시냇물이 굽이굽이 돌아가듯 우리 삶도 굳이 직선을 필요는 없습니다. 돌아가면 돌아가는 대로, 멈추면 멈추는 대로 그 모든 굴곡진 과정이 당신만의 소중한 역사입니다. 굴곡진 길을 지나온 물살이 결국 더 깊고 넓은 바다에 닿는 법이니까요. 인생의 후반전에서 작가님이 우리에게 남긴 가장 큰 선물은 평범한 일상의 소중함입니다. 모락모락 김이 나는 따뜻한 밥을 짓고 갓세탁한 빨래를 널고 창밖의 계절이 변하는 것을 가만히 지켜보는 그 사소한 일들이 실은 우리를 지탱하는 가장 단단한 힘이라는 사실을 기억하세요. 당신이 오늘 보낸 그 평범하고 지루한 하루가 누군가에게는 그토록 간절히 바랐던 내일이었음을 잊지 마세요. 스스로를 너무 가혹하게 몰아세우지 마세요. 꽃은 제때가 되어야 비로소 아름답게 피어납니다. 억지로 꽃봉오리를 터뜨리려 하면 그저 깊은 상처만 남을 뿐입니다. 당신의 계절은 당신만의 속도로 천천히 하지만 분명하게 오고 있습니다. 그 사실을 믿고 잠시 이 안개자욱한 숲의 평화에 당신의 고단함을 가만히 맡겨보시길 바랍니다. 이제 시냇물 소리가 조금 더 선명하고 가깝게 들릴 것입니다. 숲의 차가운 안개가 당신의 뜨겁고 지쳤던 피로를 포근하게 감싸 안아줍니다. 작가님의 말씀처럼 내일은 오늘보다 나 자신에게 조금 더 다정한 친구가 되어 있기를 바랍니다. 인생은 결국 혼자 가는 길이지만 그 길목마다 나 자신이라는 가장 든든하고 믿음직한 친구를 만나는 긴 여행이라는 사실을 잊지 마세요.
당신은 당신 생애에서 가장 소중하고 유일한 친구입니다. 누구보다 당신 자신을 믿고 따뜻하게 응원해 주세요. 세상이 등을 돌려도 나만큼은 언제나 내 편이 되어 주어야 합니다. 그것이 작가님이 우리에게 남긴 가장 큰 위로의 유산이자 삶의 지혜입니다. 오늘부터 당신과 당신 자신 사이에 새로운 사랑을 시작해 보세요. 나를 사랑하는 일은 평생에 걸쳐 계속될 가장 아름다운 로맨스입니다. 작가님은 말씀하셨습니다. 꽃이 피는 것도 아름답지만 꽃이 지고 난 뒤의 고요함도 그에 못지않게 아름답다고요. 지금 당신이 겪는 정책이나 우울함은 어쩌면 다음 계절의 꽃을 피우기 위해 준비하는 고요하고 비옥한 시간일지도 모릅니다. 그러니 너무 서두르지 마세요. 시냇물은 서두르지 않아도 결국 넓은 바다에 닿는 법입니다. 당신의 삶 또한 당신만의 고유한 속도로 충분히 아름다운 목적지에 안전하게 도착할 것입니다. 오늘 밤 이 정적인 물소리와 함께 깊고 평온한 휴식 속으로 침잠하시길 바랍니다. 안개 낀 숲의 평화가 당신의 꿈속까지 이어지기를. 그리고 내일 아침 눈을 떴을 때는 오늘보다 조금 더 가벼워진 마음으로 거울 속의 자신을 마주하기를 진심으로 기원합니다. 당신의 삶은 그 자체로 하나의 문학이고 당신의 하루는 그 자체로 소중한 수필입니다. 스스로를 아끼는 마음이 당신의 밤을 지켜주는 든든한 등불이 되기를 바랍니다. 흐르는 물소리가 당신의 모든 근심과 불안을 깨끗이 씻어내 줄 것입니다. 당신은 존재만으로도 이미 충분히 귀하고 아름다운 사람입니다. 누군가에게 인정받으려 애쓰지 않아도 당신은 이미 그 자체로 빛나는 존재입니다. 오늘 하루도 정말 고생 많으셨습니다. 이제 모든 긴장을 내려놓고 평안히 쉬세요. 숲의 안개가 당신을 따뜻하게 지켜줄 것입니다. 당신의 평온한 밤을 진심으로 응원합니다. 부디 자신에게 조금만 더 다정한 사람이 되어주세요. 고맙습니다. 그리고 평안하세요. 무거운 짐은 이곳에, 깊은 잠은 포근하게. 다시 시작될 당신을 위해. 당신이 꿈꾸는 동안 평온한 풍경은 늘 이 자리에 머뭅니다. 그대에게 그려주는 시간, 시였습니다. 오늘보다 더 눈부실 내일의 당신을 응원합니다. 잘 자요.